코골이는 흔히 단순한 잠버릇처럼 여겨지지만 사실 여러 요인이 숨어 있는데요. 그 중에서도 체중 증가는 중요한 원인 중 하나입니다. 체중이 늘어나면 목 주변이나 상기도, 즉 숨길에 지방이 쌓일 수 있습니다. 이로 인해 기도가 좁아지고 잠자는 동안 공기 흐름이 방해를 받아 소리가 심해질 수 있습니다. 그렇다면 코골이의 유무와 정도를 어떻게 알 수 있을까요? 이럴 때 도움이 되는 방법이 바로 수면 다원 검사입니다. 이렇게 객관적인 자료를 통해 원인을 파악하면 체중 관리나 생활 습관 조절 방향을 더 구체적으로 잡는 데 유용합니다.